안녕하세요. 금호동에 살고 있는 약수왕 김장입니다. 반갑습니다. 자, 제가 인물을 한 명 가져와 봤습니다. 남자 한 명 가져와 봤는데 이 남자 어떤지 한번 봐주세요. 여자 남자? 남자요. 이 사람 있잖아. 신돌이야, 신돌. 에? 신기가 많다고. 그래요? 신기가 많아서 신기가 많은데 네. 신기가 넘쳐버렸잖아. 그지? 네네네. 그럼 또라이야, 또라이. 그래서 그걸 보고 신또라이라 그래, 똘. 그럼 또라이인데 좋은 쪽으로 또라이인 거예요? 알지? 마인드가 독특한 거지. 오락가락이 엄청 심한 거지. 오! 오락가락이. 제가 봐도 약간 그런 면이 있어요, 이 사람. 신돌이잖아. 오. 신돌이니까 이 사람이 있잖아. 마음이 들끓는 대로 산다 그러잖아. 그치? 네네. 금방 화냈다, 금방 좋았다, 금방 웃었다가 그다가 있잖아. 무슨 말 한마디 이렇게 하잖아. 그지? 그럼 상대방이 자기 조금 거슬릴 말 하잖아. 포악스러워졌다. 오. 난폭해졌다. 오. 그것도 막 불안증이 왔다가 막 이런 증상이거든. 이 사람이요? 오. 그게 이 사람을 이렇게 딱 놓고 보면 저 사람은 참 안정적이다, 편안한 사람이네 이렇게 느끼는 사람이 있고 네네네. 어떤 사람을 이렇게 딱 놓고 보면 쟤는 왜 저렇게 산만해, 정신사나워 뭐 이러잖아. 그지? 네네네. 얘가 딱 그거야. 진짜요? 근데 거기에다가 플러스가 뭐냐면 난폭해, 억시다고, 억시야. 진짜. 남 말도 안 듣고, 남의 말도 안 듣고, 이 사람 말도 안 듣고, 자기 말만 계속 하고 있는 거야. 이 사람이요? 오. 그게 자기 말을 계속 우기는 사람들 있잖아. 네네. 그치? 이 사람은 계속 자기 말이 옳다고 우기는 사람. 인생의 목표를 이뤘을까요, 이 사람은? 하이는 찍기는 찍었는 것 같아. 그래요? 내가 이래 봤을 때는 네네. 하이는 찍었다, 이 하거든. 그 시시하게는 살지는 않았지. 그래요? 그래도 그 줄에서는 되게 좋게 이렇게 간 사람인 아이, 거구나. 그럼 하이 거는 찍었대. 하이 거는 찍었는데 인성이 쓰레기잖아. 신똘이잖아. 신똘이니까 인성이 있잖아. 똘이야, 똘. 네네. 쓰레기라고, 쓰레기. 진짜요? 이런 얘기 하면 안 되지 않나? 너무 액센트를 내가 너무 쓴 거 아닌가? 네, 들리는 대로 얘기해 주세요. 아니, 몰라. 그래. 인성이 아주 개차반이래. 이 사람이요. 올해 구설이 정말 미친 듯이 계속 따라다녀요. 올해 이 사람 무슨 일이 있어서. 이 사람은 삼재잖아. 그지? 네. 삼재에 작년수도 안 좋고 그 전 수도 안 좋았어. 들어오는 그래요? 삼재도 안 좋았고 작년수에도 돈 쪽으로 휘말렸을 거야. 금전적으로. 진짜요? 네. 금전적으로 휘말리고 금전을 갖고 네. 언성을 높였다. 이렇게 네네네. 언성을 높였다. 이제 하고. 네네네. 그러니까 들어오는 해 삼재에 자기 몸수가 또 안 좋은 데다가 일도 뻐그러졌을 것이고, 네. 일에 자꾸 마찰이 생겼단 말이야. 네네네. 마찰이 생겼는데 작년수에는 금전을 놓고 논쟁이 있었다고. 오. 네 돈이다, 내 돈이다. 뭐 이런 논쟁이 있었다. 이제 그래. 진짜요? 논쟁이 있었다. 언성을 높였다. 큰 소리가 났다. 시비가 붙었다. 이제 하는데 올 한 해를 24년도를 딱 놓고 보잖아. 이 사람이. 네. 내가 가진 거를 탕진하라 그랬어. 내가 가진 거를 잃어버린다 그랬거든. 내가 가진 거를 잃어버린다 이제 했으니까 내 주위의 모든 사람들, 인맥이나 이런 사람들도 버리게 돼 있는 거고, 떨어진다 이제 이렇게 돼 있는 거고. 그러니까 사람들이 이 사람을 등 돌리는 건가요? 그렇지. 사람들이 다 떠나가잖아. 자기가 인맥을 맺어놓은 게 있을 거 아니야. 네네네네. 인맥을 맺어놓은 것이 있는데 그 인맥들이 다 내 측근들이 하나하나가 다 떠나가는 거지, 그치? 그러니까 이 사람이 홀로가 돼버리는 거지, 홀로. 외로운 거지. 근데 이제 이 사람이 하위권을 찍었으니까 자기가 위대하다, 잘났다 이렇게 생각할 거 아니야, 그치? 네네네. 그걸 인정을 못하고 막 이제 폭언을 이제 하는 거지. 그러고 다니는 거구나. 이 사람 이성우는 어때요? 여자?
여자가 있었는데 여자가 옆에 있는데 너무 괴로워. 버티기가 힘들어. 이유는요? 포악스럽잖아. 옆에서 받아주는 게 한계가 오지 않아? 이 사람이 아직 결혼을 안 했거든요. 그런 성격 때문에 못하는 거야? 아니면 여자가 못 버텨. 못 버텨요? 왜냐면 포악스럽잖아. 내가 그랬잖아. 오락가락 하는 거 있고, 산만증이 있고, 불안증이 있고, 기복이 오락가락 하는 게 있는데, 그것도 늪에 빠져버리면 우울감이 오고 막 이러잖아. 그지? 그런 사람 옆에 있는데, 처음에는 좋으니까 만났다가, 나중에 한 1년 지나고 하면 질려버리는 거지. 그걸 받아주기가 힘든 거지. 뭔가 이 사람이 가진 게 많아서 그런 성격도 지가 잘났다고 꼴값 떠는 거지, 뭐. 그렇잖아. 하이커는 찍었다 하면 지가 잘났다고 꼴값 떠는 거 아니냐? 아이고, 맞잖아. 그것도 있긴 하죠, 사실. 그렇구나. 그게 내가 인성이 옳지가 않다 그랬잖아. 인성이 안 좋다 그랬잖아. 그러면 사람을 갖다 우습게 보고 사람을 하대한다고 봐야 되지. 이 사람이 엄청 높은 자리에 있는 사람이에요. 그 자리를 언제까지 유지할 수 있을까요? 지금 버티고 가는 거야. 버티고 언제까지 버틸 수 있어요? 한 2, 3년은 버티겠다. 생각보다 얼마 안 되네요. 얼마 안 돼. 못해. 아, 왜냐면 주위에 떠나는 내 편이 없어져 버렸지. 다 편이 없잖아. 그래서 쉽지가 않다. 알겠습니다. 다 적이 되어 있는데. 알겠습니다. 제가 누군지 알려드릴게요. 뭐 선생님 연예인 모르셔서 근데 이분 더 모르실 거예요? 방시혁이라고. 이 사람 그 프로듀서라고 보면 돼요. 그러니까는 연예인들을 만들어내는 사람, BTS 만든 사람이에요, 이 사람이. 근데 제가 사진을 한 장 보여드려 볼게요. 이게 좀 충격적인데, 이거 한번 봐보세요. 해외에서 찍힌 사진이. 그래, 여자는 있는데 여자가 길지를 못해. 근데 이게 지금 맞는 조합인 거예요? 자기가 딱 좋아하는 유행인 거지. 섹시한 여자를 좋아하는. 그러면 이 여자는요? 이 여자는 능력 보고 만나는 거지. 사랑은 아니겠지. 사실 부인을 했어요. 여자 쪽에서. 그냥 해외에서 그냥 길 가다가 어떻게 하다 만나가지고 이렇게 사진이 찍힌 거다 했는데 사람들은 추측을 많이 하고 있죠. 방시혁 씨는 나 아무 말도 안 하고 있어요. 니네들이 추측하려면 해라. 말로 나는 신경 안 쓸 거다. 이런 식으로 하고 있는데 이분 근데 이런 사진이 처음이 아니에요. 이거는 몇 년, 2년 전이에요. 힘들어. 근데 이 남자 곁에는 여자가 오래 못 버텨. 이 사람이 아무튼 계속 이런 여자들을 막 이렇게 돌아가면서 만나고 있단 말이에요. 그 여자들은 당연히 재력을 보고 만나는 거예요. 그렇지. 재력 보고. 이 사람은 진정한 사랑은 없을까요? 왜냐면은 본인도 알 거 아니에요. 저 여자가 내 재력을 보고 만나는지 뻔히 알 거 아니에요. 그러니까 데리고 노는 거지. 즐기는 거지. 결혼을 할 수 없다. 못해. 즐기는 거지. 즐기는 거야. 즐기는 거. 진짜. 이 여자 평생 데리고 살 것도 아니고 그냥 즐기는 거야. 즐기기 위해서 만나는 거지. 앞으로 결혼을 할 수 있을까요? 결혼을 굳이 안 해도 되지. 손만 뻗으면 여자가 있는데. 젊은 여자가 쭈쭈빵빵이 쭈쭈빵빵이 주르륵 열려 있는데 한 여자인데 목매고 싶겠어? 그렇긴 하죠. 이 사람 집안이 엘리트 집안이에요. 이 방시혁 씨도 제가 알기로 공부도 엄청 잘했거든요. 왜 그거를 아무튼 이런 쪽으로 썼을까요? 왜냐면 그냥 공부에 썼어도 되는데. 그런 거 싫잖아. 신똘이라니까. 신똘은 있잖아. 감당하기 힘들어. 감당하기 힘들다. 이 사람을 제어하거나 감당하기가 힘들어. 진짜요? 이 사람은 자기 머리 위에 아무도 없어. 자기가 최고 위대하고 최고 잘나고 최고 똑똑하다고 생각하는 사람이야. 만약에 그럴 일은 없을 것 같은데 다 탕진을 해요. 재산을. 정신을 차릴까요? 정신 못 차리지 뭐. 약 먹고 있거나 이래 되는 거지. 진짜. 자기 반성이 없는 사람이지. 진짜요? 자기 반성을 할 수 있는 사람이 안 되지. 인성이 안 좋다 그랬잖아. 이 사람이 정상적인 대화가 안 돼. 그래요? 내가 봤을 때 지금 그 사람 음성이 이렇게 들리는데 정상적인 대화가 안 맞아. 아무튼 그래도 좀 조심해야 될 점 있을까 해서. 다
터질 대로 터지는데 조심할 게 뭐가 있어, 그지? 이 사람은 곧 죽어도 자기 할 말 해야 되고, 어? 곧 죽어도 자기 가고 싶은데 가야 되고, 자기 먹고 싶은 거 먹어야 돼. 이 사람은 어느 누구도 제어를 할 수가 없어. 그거 눈 하나 깜짝 안 해. 진짜 대단하네요. 왜냐면은 아무리 높은 위치에 올라가도 오히려 올라가면 더 행동을 조심히 할 아이, 사람인데. 그거는 인성을 보고 판단하는 거지. 인성이 안 좋잖아. 그게 잘나면 잘나는 대로 머리를 숙이는 사람이 있는 반면, 네. 이 잘 나가면 잘 나가는 대로 지가 더 잘났다고 꼴값 떠는 사람들이 있거든. 그런 사람들은 이 길이 맥이 오래 갈 수가 없는 거지. 그렇잖아. 알겠습니다. 이분은 뭐 조언 안 하고 끝낼게요. 조언이 어디 있어. 그냥 지 멋대로 살게 내 또 뿌려야지 뭐. 알겠습니다. 네, 감사합니다.